గర్భిణీ స్త్రీలు దగ్గుతూ ఉంటారు, విపరీతంగా దగ్గు వస్తూ ఉంటుంది. సో దీనివల్ల పిల్లలకి కానీ బేబీ లోపల ఉన్న బేబీకి ఏదైనా ఇబ్బంది ఉంటుందా ఈ దగ్గు వల్ల? అంటే ఈ కాఫ్ అనేది ఆస్తమా లాంటిది అయితే కనుక జెనెటికల్గా బేబీకి వచ్చే ఛాన్స్ ఉంటుంది. సో దాన్ని ఎట్లాగో దగ్గు ఉండకపోని దాన్ని ఆపలేము. సో ప్రెగ్నెన్సీ టైంలో యూజువల్గా ఆస్తమా అనేది ఎక్కువ అవుతుంది. సో ప్రెగ్నెన్సీ ఆస్తమా ప్రెసిపిటేటింగ్ కండిషన్, అంటే ఆస్తమా అనేది చాలా ఎక్కువ తొందరగా వాళ్ళకి అటాక్స్ వచ్చేస్తాయి ప్రెగ్నెన్సీలో. రెండు ఇమీడియట్గా వేరే మెకానికల్ ఎఫెక్ట్స్ అనేవి ఎట్లా ఉంటాయంటే, బాగా దగ్గుతూ ఉండటం వలన పొట్ట మీద ప్రెషర్ ఎక్కువ అవుతుంది. కొన్నిసార్లు గర్భం ఎర్లీ స్టేజ్లో అది పోవచ్చు. కొంతమందికి బాగా దగ్గుతూ ఉండటం వలన యూరిన్ లీక్ రావచ్చు, ఎస్పెషల్లీ ఫీమేల్స్లో ఆర్ గర్భిణీ స్త్రీలలో. మేల్స్లో యూరిన్ లీక్ రాదు. అలానే దగ్గుతూ ఉండటం వలన వాళ్ళకి ఈ హెర్నియాస్ లాంటివి వస్తాయి. అలానే ఆస్తమా అనేది ఎక్కువ ఉండటం వల్ల ఆయాసం కూడా ఎక్కువగా ఉండొచ్చు. సో బేబీ మీద కన్నా ఈ మెకానికల్ ప్రాబ్లమ్స్ ఎక్కువగా ఉంటాయి. ట్రాన్స్మిట్ అవ్వడం అనేది 80% అవ్వచ్చు. అయితే ఈ ప్రెగ్నెన్సీలో డెలివరీ అయిన తర్వాత కూడా కొంతమందికి ఆపరేషన్స్ అవుతాయి, మరి కొంతమందికి ఎపిసియాటమీస్ అవుతాయి. ఇలాంటి వాళ్ళు పోస్ట్ డెలివరీ టైంలో కూడా దగ్గుతూ ఉంటే, అది ఇంకా రిపేర్ అవ్వని పరిస్థితిలో ఉన్నప్పుడు అవి ప్రొలాప్స్ అవ్వటం, ఈ కుట్లు దగ్గర హెర్నియల్ అంటే ఇన్సిషనల్ హెర్నియా అని అక్కడ మన అబ్డామినల్ పొట్టలో ఉన్నవన్నీ అందులోంచి తోసుకొని రావటం, ఇలాంటివి నష్టాలు ఉంటాయి. సో అందుకే ఏదైనా ఆపరేషన్ చేయాలి అని అంటే దగ్గు అనేది ఉండకూడదు, ముందు దగ్గు తగ్గించుకొని రండి అని చెప్తారు. రెండు, ఈ బేబీకి ఎఫెక్ట్స్ అనేవి కాఫ్ వల్ల రాదు, కానీ హైపోక్సియా లాంటిది ఉంటే వస్తాయి. అండ్ ట్రాన్స్మిట్ అవ్వడం అనేది మాత్రం కంపల్సరీ జరిగి తీరుతుంది. అది వాళ్ళలో ఎక్స్ప్రెస్ అయిందా లేదా, వాళ్ళు కన్వర్ట్ అవుతారా లేదా అనేది డిపెండ్స్ ఆన్ ద కండిషన్, ఎన్విరాన్మెంటల్ ఇంటరాక్షన్స్. సో కొంతమందిలో మదర్ ఆస్థమాటిక్ ఉన్నా కూడా కొంతమంది పిల్లల్లో రాదు. మదర్ ఫాదర్ కనుక బోత్ ఆస్థమాటిక్ అయితే కనుక 30 to 40% ఆఫ్ చిల్డ్రన్ ఆస్థమాటిక్ అయ్యే ఛాన్స్ ఉంటుంది. సో ఒక పేరెంట్ ఉన్నా కూడా నియర్లీ అందులో సగం వరకు ఆస్థమాటిక్ అయ్యే ఛాన్స్ ఉంటుంది, ఏదర్ మదర్కున్నా ఆర్ ఫాదర్కున్నా. స్టిల్ మా ఇంట్లో ఎవరికీ లేదండి నాకు ఎందుకు వచ్చింది అనే పేషెంట్స్ చాలామంది ఉంటారు. దాంట్లో ఏంటంటే ఎన్విరాన్మెంటల్ ఫ్యాక్టర్స్తో ఉండి ఈవెన్ మదర్ ఫాదర్ ఇద్దరికి ఆస్తమా లేకపోయినా పుట్టిన పిల్లలకి 7% నుంచి 8% దాకా ఇంకా ఆస్థమాటిక్గా వాళ్ళు కన్వర్ట్ అయ్యే ఛాన్స్ లైఫ్లో ఎప్పుడైనా ఉంటుంది. చాలామంది అడుగుతుంటారు, నాకు పుట్టినప్పుడు ఏం లేదు ఇప్పుడు ఎందుకు వచ్చింది అని. ఏదైనా జబ్బు, బీపీ కానీ షుగర్ కానీ ఇలాంటివి ఏవైనా జెనెటిక్ రిలేటెడ్ సంబంధిత ఏమైనా కానీ పుట్టగానే రావు. ఎన్విరాన్మెంటల్ ఫ్యాక్టర్స్ని బట్టి, ప్రిడిస్పోజింగ్ కండిషన్స్ని బట్టి, బాడీ నేచర్ని బట్టి అవి ఏదో ఒక టైంలో ఎక్స్ప్రెస్ అవుతాయి. అయితే ఆస్తమా అనేది ఏజ్ పెరిగే కొద్దీ అది ఎక్కువగా ఎక్స్ప్రెస్ అయ్యే ఛాన్స్ ఉంటుంది. సో 60 ఏళ్ళు దాటిన వాళ్ళకి ఆస్తమాగా డయాగ్నోస్ అవ్వటం అనేది 20 times మోర్ దాన్ చిన్నపిల్లల కన్నా. సో వాళ్ళకి ఎక్కువగా ఉంటుంది ఎన్విరాన్మెంటల్ ఫ్యాక్టర్స్ ఇంటరాక్షన్స్ వలన. అలానే చైల్డ్హుడ్ ఆస్తమా అంటే చిన్నపిల్లలు పుట్టగానే ఆస్తమా కొంతమందికి ఉంటుంది. వాళ్ళు పెద్ద అయ్యేసరికి తగ్గిపోతుంది అంటారు కదా, మాకెందుకు తగ్గలేదు అని చాలామంది అడుగుతుంటారు. సో తగ్గే ఛాన్స్ 18 years తర్వాత 40%. సో 100లో 40 మందికి తగ్గచ్చు, మిగతా వాళ్ళు తగ్గకపోవచ్చు. సో తగ్గితే అదృష్టం. అలానే కొంతమందికి ఏమవుతుందంటే, చాలామంది వస్తుంటారు, సార్ మేము అమెరికా వెళ్ళాం, అక్కడ మాకు ఆస్తమా అటాకే రాలేదు అని అంటారు. కాబట్టి వాళ్ళు ఏం చేస్తారంటే, ఇండియా అంటే ఒక డిఫరెంట్ చెత్త కంట్రీ, బాగాలేదు మాకు ఇది అదే కంట్రీ, ఒక విధమైన ఫీలింగ్లో చెప్తుంటారు. సో కారణం ఏంటంటే, ఆస్తమా తీసుకుంటే యుఎస్ కానీ, న్యూజిలాండ్ కానీ, యూకే కానీ 1 in 4 or 1 in 3 ఆస్థమాటిక్స్ ఎక్కువ ఇన్సిడెన్స్ ఉంది. మరి అక్కడ అంత శుభ్రంగా ఉంటే అక్కడ వాళ్ళకి ఆస్తమా ఎందుకు వస్తుంది? సో ద కాన్సెప్ట్ ఈజ్, ఒక వాతావరణంలో మనకి పడనప్పుడు, ఎయిర్ కంపోజిషన్లో కానీ అక్కడ ఎలర్జెన్స్ పడనప్పుడు మనం వేరే ఏరియాకి వెళ్ళినాక ఆ ఏరియాలో ఆ కాంపోజిషన్ లేకపోతే మనం రిలీఫ్ వచ్చేస్తుంది. సో ఆస్తమా వాళ్ళు అమెరికా వాడు ఇక్కడికి వస్తే కూడా ఆస్తమా రాకపోవచ్చు, ఆస్థమాటిక్. సో ఈ కాన్సెప్ట్ అర్థం కాక అందరూ మన కంట్రీనే తిట్టుకుంటుంటారు, ఇది కాదు. సో అక్కడికి వెళ్ళి రాలేదంటే అదృష్టం, అక్కడ బాగానే ఉండొచ్చు. సో
సో ఈ డిఫరెంట్ చూడాలి. అంటే ఈ దగ్గు వలన క్రానిక్గా వదిలేస్తే కనుక కంట్లో కూడా కొంతమందికి బ్లీడింగ్ వస్తుంది. ఇది ప్రెగ్నెన్సీలో కానీ మామూలుగా కానీ ఈ స్మోకర్స్ కానీ ఉంటే దగ్గు, అలానే హెర్నియాస్ వస్తాయి. దగ్గు వలన హార్ట్ మీద ఎఫెక్ట్స్ కూడా ఉంటాయి కంటిన్యూస్గా. ఇంట్రాక్రేనియల్ ప్రెషర్స్ లోపల కొన్ని ఎన్యూరిజమ్స్ లాంటివి ఉంటే రప్చర్ అయ్యే ఛాన్స్ ఉంటుంది. అలానే పేగులు బయటకు వచ్చి హెర్నియాస్ వచ్చే పెద్దవి అబ్స్ట్రక్ట్ అయ్యే ఛాన్స్ ఉంటుంది. యూరినరీ ఇన్కాంటినెన్స్ కాఫ్ వలన రావచ్చు, అది ఎస్పెషల్లీ ఫీమేల్స్లో ఉంటుంది. సో ఇవన్నీ ఆఫ్టర్ ఎఫెక్ట్స్ ఉంటాయి కాబట్టి ప్రెగ్నెన్సీలో వాళ్ళు ఎవరైనా కొంచెం జాగ్రత్తగానే ఉండాలి. ఎర్లీగా మందులు అనేది వాడాలి వాళ్ళు. పోస్ట్ ఆపరేటివ్గా పోస్ట్ డెలివరీకి కూడా వాళ్ళకి మందులు కంటిన్యూ చేయాల్సి ఉంటుంది.